嗨，大家好，我是小蜜桃姐姐。 我是檸檬哥哥。 還有我們的好朋友默默、亮亮、點點，還有小蜜。 今天要唱跳的歌曲叫做《打屁》。麼儕？ 什麼人？ 麼儕？ 什麼人？ 打屁。 放屁。 打屁。 放屁。 頭犁犁。 頭垂得低低的。 頭犁犁。 頭垂得低低的。 也係。 或是。 也係。 或是。 佢。 他。 佢。 他。 老弟。 弟弟。 老弟。 弟弟。 阿姊。 姐姐。 阿姊。 姐姐。剛剛的客家話大家都學會了嗎？ 現在我們再唱跳一次《打屁》。 哇，今天的客家調小朋友都表現得很棒哦！ 哈客哆來咪，我們下次見囉，正來尞！正來尞！耶，正來尞，正來尞，耶耶！